పెంచిన పెట్రోల్ డీజిల్ వంట నూనె ధరలను కేంద్ర రాష్ట్ర ప్రభుత్వాలు తగ్గించాలని సిపిఎం పార్టీ ఆధ్వర్యంలో నగరంలో బుధవారపేట పెట్రోల్ పంపు వద్ద ధర్నా చేశారు. బీజేపీ వైసీపీ అధికారంలోకి వచ్చిన తర్వాత నిత్యావసర వస్తువుల ధరలు భారీగా పెరిగాయని సిపిఎం నాయకులు అన్నారు. పెంచిన ధరలు తగ్గించాలని ఈ నెల 30న కలెక్టరేట్ కార్యాలయం ముట్టడి కార్యక్రమం ఉంటుందని, ఈ ముట్టడి కార్యక్రమం జయప్రదం చేయాలని ప్రజలకు పిలుపునిచ్చారు. ధరలు పెంచి పేద మధ్యతరపై భారాలు వేసిన బీజేపీ ధరలు పెంచి పేద మధ్యతరపై భారాలు వేసిన బీజేపీ తగ్గించాలి పెంచపై భారాలు వేసిన బీజేపీ తగ్గించాలి పెంచిన రేషన్ ధరలు వెంటనే తగ్గించాలి పామాయిల్ ధరలు వెంటనే కేంద్రంలో బీజేపీ ప్రభుత్వం, అదేవిధంగా రాష్ట్రంలో వైసీపీ ప్రభుత్వం అధికారంలోకి వచ్చిన తర్వాత ధరల మీద ధరలు పెంచి పేద మధ్యతరగతి ప్రజలపైన ఈరోజు మోయలేని భారం మోపుతా ఉంది. మీరు కన్నా బాగా గమనించినట్లయితే బీజేపీ ప్రభుత్వం అధికారంలోకి రాకముందు లీటర్ పెట్రోల్ ధర 62 రూపాయలు ఉండేది. అదేవిధంగా పామాయిల్ కావచ్చు, లేదంటే మంచి నూనె ధర 65 రూపాయలు ఉండేది. కానీ ఈరోజు 250 రూపాయలు మంచి నూనె ధర పెరిగింది. అదేవిధంగా పెట్రోల్ 120 రూపాయలు పెరిగింది. మొన్న ఈ మధ్య కాలంలోనే కేంద్రంలో ఉండే బీజేపీ ప్రభుత్వం మేము పెట్రోల్ డీజిల్ ధరలు తగ్గిస్తా ఉన్నామని చెప్పింది. ఎంత తగ్గించిందయ్యా అంటే పెంచేదేమో 62 నుంచి 120 రూపాయలకు పెంచి ఇప్పుడు ఎంత తగ్గించిందంటే లీటర్ పైన 9 రూపాయలు 10 రూపాయలు తగ్గించింది. పెట్రోల్ పైన, డీజిల్ పైన 7 రూపాయలు తగ్గించింది. సిలిండర్ ధర 450 అనేది బీజేపీ అధికారంలోకి రాకముందు. కానీ ఈరోజు 1150 రూపాయలు సిలిండర్ ధర అయింది. దానిపైన ఎంత తగ్గించిందంటే 200 రూపాయలు తగ్గించి ఇదిగో మేము ధరలు తగ్గించినామని చెప్పేసి డంకా బజాయించి చెప్తా ఉంది. మేము అడుగుతా ఉన్నాం ఈరోజు, అయ్యా అది కాదు, నువ్వు అధికారంలోకి రాకముందు ఏ రేట్లు అయితే ఉన్నాయో నిత్యావసర ధరలు కానీ, పెట్రోల్ డీజిల్ వంట గ్యాస్ ధరలు కానీ ఆ రేటుకి కుదించు అని చెప్పేసి మేము అడుగుతా ఉన్నాం. అందుకనే రేపు 30వ తేదీ కలెక్టరేట్ ముందు పెద్ద ఎత్తున నిరసన కార్యక్రమం చేపట్టబోతున్నాం. ధరలు తగ్గించాలని, దాంట్లోనే ప్రజలందరూ పెద్ద ఎత్తున పాల్గొని జయప్రదం చేయాలని చెప్పేసి సిపిఎం పార్టీగా మేము కోరుతా ఉన్నాం.